โอ้ย เห็นว่าก็ได้เนาะ สมองคนบ่เฮียนมันลืม ฮะ สมองคนบ่เฮียนมันลืม สมองคนบ่เฮียนน่ะลืม แม่น บ่ว่า ลืม บ่ได้เฮียนจักดีเลยบ่ แม่น บ่ได้มีเชือกบ่ ฮะ คือบ่มีเชือกมัดดึงขึ้น บ่มีซ้ำ บ่มีบ่ล่ะ บ่มี บ่มี ว่าเชือกมันพอได้เพิ่นมัดนี่แหละ มัดเชือกแบบนี้มี ฮะ บ่ เชือกยาวๆ อะนะ บ่มี เอ้ย บ่มี บ่มีซ้ำ โดย โอ้ เฮือนข้อยบ่มีควาย บ่มีงัว เออ ก็เลยบ่มีเชือก แม่น หลังคึบฮึบอยู่ทางนั้นก็ได้ หนึ่ง สอง สาม สี่ สามคนเนาะ พ่อน้องน้ำเพิ่นพี่น้องเอ้ย ทั้งช่างเพิ่นผู้หนึ่งขอลาว่าซั่น หรือว่าเพิ่นไปขึ้นเฮือนใหม่น้องไซเนาะ ทั้งอ้ายช่างผู้ที่เพิ่นเป็นนายบ้านนั่นแหละพี่น้อง เอา พอดีทั้งบ่าวตูนมามื้อนี้ก็เข้ามาหาทั้งน้องน้ำเพิ่นอีกครั้งหนึ่งเนาะ หลังจากที่ไปแสดงความยินดีขึ้นเฮือนขึ้นซานหาทั้งน้องไซเสร็จสิ้นเป็นที่เรียบร้อยพี่น้อง ทางบ่าวตูนก็เลยแวะเข้ามาหาทางน้องน้ำเพิ่นก่อนเนาะ มื้อเช้านี่น้องเพิ่นก็ไปร่วมยินดี หรือว่าไปขึ้นเฮือนใหม่นำอยู่มื้อเช้านี่เนาะ พอดีทางบ่าวตูนเอาลาบซี้นเนาะพี่น้อง ถุงบักใหญ่ๆ มาต้อนทางพ่อช่างเพิ่นก่อน บ่ฮู้ว่าเพิ่นกินข้าวกินน้ำแล้วแล้วไปหรือว่าจั่งใดเนาะ เอา ก่อนอื่นพี่น้องเอ้ย กราบสำบายดีและสวัสดีเด้อพี่น้อง สำบายดีเบิดสู่ผู้สู่คน บ่ว่าสิอยู่ในและก็ต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องประธานป้อง Channel อีกแล้วพี่น้อง เช่นเก่าเช่นเคยเนาะ ไป เดี๋ยวทางบ่าวตูนสิพาพี่พาน้องเข้าไปเบิ่งไปชมนำกันว่าเนาะ เพิ่นเฮ็ดไปฮอดไสแหน่แล้วพี่น้อง โอ้ กำลังกุลุกกุกกัวอยู่ โอ้ย พี่น้องเอ้ย ไป เอากับข้าวไปให้เพิ่นก่อน โอ้ บรรยากาศจั่งแม่นฮ้อนแม่นอ้าวพี่น้องเอ้ย อ้าวแท้ๆ โอ้ ขึ้นมุงแล้ว อ๋อ มุงทางหน้าแล้วแหละนี่เนาะ เสร็จสิ้นเป็นที่เรียบร้อย ลบเพิ่นทางนี้ โอ้ ใส่ตัวใหญ่มื้อนี้มันสิแล้วบ่มื้อนี้ อ๋อ เซ็นฝาแล้วโจ๊ะก่อน มุงหลังคาก่อน อย่าฝนตกค่ำ โอ้ คัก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  ในการมุงเรียบร้อยทางนี้เนาะ โอ้ น็อตบ่จันแหละ น็อต ฮะ น็อตหันลบ ลบข้างนี่ น็อตลบข้าง นี่ บ่มีน็อต อ๋อ มันใส่เอาตะปู มันใส่คาน ใส่ตะปูเดียวกันก็บ่ได้บ่ บ่ได้ มันถอดออก มันถอดออก แม่น ต้อง มีบ่อนเฮาจะตอกไอ้มีแต่ฝาศิลา มันบ่อยู่ มันบ่จับ ต้องน็อตอย่างเดียวแม่นบ่ ใช่ น็อต ใส่ประมาณจักโตนี่ ลงมาเด้อ ทางนั้นเนี่ย ทางนี้เนี่ย เดี๋ยวนั้นเนี่ย หลายโตอยู่ ฝาครอบเพิ่นนี่นะ ใส่ประมาณจักโต ประมาณจักถุง เอาถุงหนึ่งก็พอแล้ว ถุงหนึ่ง พอถุงหนึ่ง แต่ว่าจันได้ขึ้นมาหรือบ่ แม่น ขึ้นแล้ว บ่ แต่ว่าถามมันมาก่อน ถุงหนึ่งเนี่ย ได้บ่ลอยบ่ ลอยเนี่ย ถุงหนึ่งนะ แม่น เป็นน็อตนั่นบ่ แม่น เป็นน็อต 50 บ่ จั่งว่าเด้อ ตัวนี้เฮาก็ยังบ่เคยซื้อจักเทื่อ ก็มันนี่ ก็ลองเบิ่ง ถ้าว่าถุงหนึ่งบรรจุอยู่ 50 ก็ ถ้าสมมุติว่า 50 ประมาณจักถุง สองถุง ก็ถือว่าเป็น 100 หนึ่งพอดีเนาะ เอา สำบายดีเด้อ เด้อ กินข้าวแล้ว กินแล้ว กินเรียบร้อยเนาะ โอ้ย พอดีเฮารถเอาลาบซี้นเฮือนน้องไซมาต้อนนี่ เอาลาบซี้นมาต้อนมาฝากนี่ ทั้งอีหล่าน้ำเพิ่นก็ไปแล้ว ได้ถือหยังมาอยู่บ่น้อง เอานี่ พอดีทั้งอ้ายเอามาต้อนคือเก่า พอดีเอามาสู่นี่แหละ สู่กันกิน สู่ช่างกิน ทั้งพ่อลุงนี่แหละเนาะ ขึ้นมากับบ่าวจันบ่ โดย ทั้งน้องเพิ่นก็ไปมื้อเช้านี่ก็ได้ ประมาณจักโมงก็จะออกไป 6 โมง 6 โมง โดย ใช่ แต่จะบอกคือว่าบ่ายโมง หยอก ฮะ หยอกซื่อๆ บ่หยอก แม่น โอ้ย บัดเพิ่นสิหยอกก็ได้เนาะ เออ ก็ยังว่า ว่าโธ่ บ่ายโมง ไผสิกล้าย่างอยู่ เนาะ เอาอันลงไปมื้อเช้านี่ย่างบ่ซะ บ่ ขี่รถ ขี่รถ รถไถ ที่พ่อไปส่งแต่เช้า อ๋อ ยืมรถ อ๋อ ให้พ่อไปส่ง โดย พ่อไปส่งยืมรถเขาเจ้าบ่ โดย เนาะ คือว่าแล้ว ไกลเติบเด้พี่น้อง จอดละเตี้ยพี่ เออ เป็นหยังน่ะ น่าจะสมัยอ่ะ ฮะ พระมีจอดน่ะ ไปก้นมันบ่ ไปถอนมันบ่น้อง จอดหา เออ ชิบหลักกะลาบืด เนาะ เป็นจังไดแน่ทางนี้ โอเคอยู่บ่ อยู่ เจ็บอยู่ เฮ็ดจังได๋ซั่นบาดนี้ หากไม้ก็ได้ต้มกินอยู่บ่ ต้มกิน ต้มกินอยู่ กินตลอด กินตลอด เบิดจักชุดแล้ว หลายแล้ว หลายชุดแล้ว สามชุด สามชุด ใกล้สิเบิดแล้วบ่ ฮะ ยังแต่สามชุด ยังสามชุด อ๋อ เบิดสามชุดเนี่ย ยังอยู่สามชุด ทั้งเบิดมันหกชุดบ่ หมดเลย ยังกี่ชุด น่ะหมดเลย เบิดสามชุดแล้วเบิดเลย โดย เขากิน ยังบ่แม่นชุด มันยังสามอันนั้น สามมัด ยังสามมัด โดย อ๋อ ต้มอีกมื้อนี้มันเบิดบัดนี้ ยัง ยังอยู่ ยังสามมัดอยู่ มัดหนึ่งสามชุดตะต้ม หมดเจ็ดมัดแล้ว เฮ้ย ว่ากำลังไทย ว่ากำลังไทย แม่นหยังบัดนี้ เราได้บัตรสงอเรานั่งรถเนาะ เพิ่นว่าแนวใด ไผ เพิ่นว่าหยัง เขาบอกไปก้นมัน โอ้ ชวนไปก้นมัน แม่ ไปก้นมันรับจ้างบ่น่ะ ไปนั่น ไปส่งแฮง ฮะ ไปส่งแฮง ไปส่งแฮงเขา โดย โอ้ ไปขึ้นเบิ่งเทิงๆ ในจักหน่อยหนึ่งน้อง โอ้ย คันคอประตูนก็ได้พี่น้อง เออ ไป ขึ้นไปเบิ่งมึงดู โอ้ อึ้งตึงอยู่บัดนี้เนาะเฮ้ยเนาะ คัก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  อึบ อึบ โอ้ย อึบ แม่แป้นนี่ก็ยังเพิ่นบ่ทันได้มาส่งเนาะ นี่แป้นนี่ อึบ เรียบร้อยบาดนี้ โอ้ ใส่ละสองแผ่นตังนี้ คักปานหยัง เลือกได้แล้วบ่เฮ้ย ห้องนั่นน่ะ เลือกแล้ว เลือกแล้ว โดย อยู่ไส ห้องนี้ เอาห้องใด ใส่ไปเบิ่งดู กำลังตึมๆ อยู่ ตัวนี้ เอาคักเด้อ ไอ้ช่างเด้อ เบิ่งในความมืดช่ำนี่ ทดสอบดูได้นี่ สิดีหรือสิบ่ดีก็แม่นนี่ละ ฝนนำลงมานี่ ห้องนี้บ่ โดย ห้องนี้ได้เป็นห้องไผนี่ ห้องแม่ ห้อง พ่อกับแม่ โดย จะนอนห้องนี้ โดย คั่นบ่นี่บ่ ห้องนี้ คั่นนี่บ่ โดย เอานี่บ่ ไปนี่ ตอนนั้นไปหั้นเนาะ นี่แหละเนาะ ด่าเนาะ ตรงนี้ก็เป็นใส่ประตูป่องเยี่ยม หรือว่าหน้าต่างตัวสามบานหั้น เป็นตัวโชว์ คือน้องไซเนาะ โดย เป็นตัวโชว์ มาทางนี้ก็มีอีกป่องเยี่ยมนะ แต่ว่าปิดเต็ม เต็มเลยตัวนี้ สิบ่ได้ปล่อยโล่งเนาะ โดย ตามที่บ่าวจันเว้าหั้นนะพี่น้อง เฮือนน้องไซปล่อยโล่งสองข้าง ก็ดีอย่างเสียอย่างว่าซั่นซะ ปล่อยโล่งนี่ก็โอเคเลย มันก็กว้างอะนะ แต่ว่าคั่นนี่มันก็กันแดดกันฝน ทางนี้ มานี่สิเป็นระเบียงบ้านนั่น ออกมานี้ โล่งไปเลย สีน้ำเงิน โอ้ คักกะลีนี่เนาะเฮ้ย เท่าไหร่บ่าวจันสั่งมา เบิดจักล้าน บ่ฮู้ บ่ฮู้ ลืมนะ บ่ว่า บ่าวจันบ่ได้บอกบ่ ลืมนะ ฮะ ลืมแล้ว ลืมแล้ว โดย กินลืมง่ายแท้ โอ้ย เห็นว่าก็ได้เนาะ สมองคนบ่เฮียนมันลืม ฮะ สมองคนบ่เฮียนมันลืม สมองคนบ่เฮียนเลยลืม แม่น บ่ว่า ลืม บ่ได้เฮียนจักดีเลยบ่ แม่น ป.1 ก็บ่ได้เฮียน บ่ โอ้ย สิไปลืมง่ายปานนั้นเจ้าก็ได้ เห็นว่าก็ได้เนาะ โดย สิลืมง่ายปานนั้นบ่ ให้ไผอันผู้ยืนซอยเรานี่นะ ประมาณจักแผ่นนี่นะ หึ ประมาณจักแผ่นนี่นะ แปด ฮะ แปด แปดแผ่น แม่น ตัวใหญ่แปด ตัวน้อยแปดแผ่น ทั้งหมดทั้งมวลนี่ก็ 16 แผ่นบ่ แม่น เป็นจั่งใดบาดนี้ เห็นได้มุงหลังกงหลังคาแล้วบาดนี้ ดีใจ ดีใจ โดย เออ สิบ่ได้พ่นหัวใส่ห้วยเด้อเนาะ คักแล้วพี่น้องก็ดีใจนำน้องเพิ่นหลายๆ เนาะ ฝนหน้าฝนสิฮ้อนนี่ก็สิมีแต่นอนฟังเสียงฝนเท่านั้นแหละบาดนี้ โดย เนาะ ปลกปงปงปลกปงปงลงแล้ว สังกะสีซ้ำ เสียงดังจะได้นี่ โอ้ เพิ่นเอาขึ้นเอาได้นี่ เส้นเอาขึ้นเอาได้นี่ไอ้ บ่ได้มีเชือกบ่ ฮะ คือบ่มีเชือกมัดดึงขึ้น บ่มีซ้ำ บ่มีบ่ล่ะ บ่มี บ่มี ว่าเชือกมันพอได้เพิ่นมัดนี่แหละ มัดเชือกแบบนี้มี ฮะ บ่ เชือกยาวๆ อะนะ บ่มี เอ้ย บ่มี บ่มีซ้ำ โดย โอ้ เฮือนข้อยบ่มีควาย บ่มีงัว เออ ก็เลยบ่มีเชือก แม่น ซื้อไปซื้อเพื่อหยังบ่มี ฮะ คันซื้อมีของมัด มีของอิหยังไคแน่ แบ้ก็บ่มี บ่มี มีแบ้นี่ แบ้หมดตายแล้ว แบ้มันตายเบิดเลย แม่น เชือกก็บ่เหลือเนี่ยบ่ หมดมันขาดเลย ฮะ ขาดทั้งเชือก ตายทั้งแบ้ บ่ได้เหลือหยังเลย บ่เหลือ ว้า เห็นว่ากันเนาะ ก็แต่จะกลัวจะได้พี่น้องเอ้ย แบ้ก็ตาย แม่น เชือกก็ขาด แม่น โอ้ย เนาะ ก็จักแม่น เอา งัวก็บ่มี ควายก็บ่มี ว่าซั่น ก็ได้บ่มีเชือกมัด เอาแนวอื่นก็บ่ได้บ่เฮ้ย ฮะ เอาแนวอื่นก็บ่ได้บ่ เอามานั่งลงก่อนบัดนี้ มานั่งคุยกันก่อนจักหน่อยหนึ่ง พอดีมื้อเช้านี่ทางอีหล่าเพิ่นก็ไปเนาะ ไปขึ้นเฮือนใหม่ พี่น้องเพิ่นก็ว่า โอ้ย คือบ่เห็นขึ้นเฮือนใหม่คือบ่มีคนว่าซั่น มื้อเช้านี่บอกไว้เลยว่าไปแต่เช้าแฮงเลยดิ ไปแต่เช้า ทั้งน้องน้ำนี่แฮงไปแต่เช้าน่ะเนาะ เพราะว่า สิว่าจั่งใดล่ะพี่น้อง เพิ่นนับถือศาสนาผี และในการขึ้นเฮือนนี่อาจสิแตกต่างกัน แต่ละหมู่บ้านว่าซั่นซะเนาะ โดย มันบ่คือศาสนาพุทธเฮาพี่น้องเอ้ย ถ้าว่าศาสนาพุทธเฮาก็ 8 9 โมงพุ้นแหละ เพิ่นขึ้นเฮือนขึ้นหยังนะ ทางบ้าน อยู่บ้านข้อยนี่แต่เช้าเด้ บ้านเจ้าก็แต่เช้าคือกัน แม่น ซ้ำกันบ่ ได้ยิน เฮือนน้องไซน่ะ ได้ยินอันนั้น น้าสาวข้อยเว้า คันเวลาขึ้นเฮือน ขึ้นแต่เช้าเด้อ แต่ประมาณ 6 โมงหรือว่า 5 โมง 6 โมงนั่นนะ 5 โมง 5 6 โมงนี่ แม่น ช่วงเช้าๆ แม่น ถ้าว่า 8 9 โมงนี่ก็บ่ได้บ่ โดย เออ ช่างว่าแท้ เพิ่นถือศาสนาผี โดย ศาสนาผีคือกันบ่เจ้ากะ แม่น อะโกย ขี้งอกเด้เปล่า บัดขึ้นเฮือนนี่สิได้ตื่นแต่เช้าอีกแล้วเนาะ แม่น อ๋อ พอแฮงอยู่แล้วน่ะ คิดไว้อยู่บ่ ถ้าสมมุติว่าเฮือนแล้วเรียบร้อยนี่ สิมีหยัง บ่มี บ่มี แม่น อ๋อ ยันว่าแบบคณะวิเศษมาแน่หน่อยหนึ่ง บ่มี ฮะ เอาเสียงสิดังนี่เด้อพี่น้องเด้อ ขอโทษขออภัยหลายๆ พวกตึบต่ำตึบต่ำอยู่เนาะ เฮาก็นั่งซนโฮมซนเงาอยู่นี่แหละ อยู่ตรงกระเทิบนี้เนาะ หรือว่ามุมตรงเสียนี่ มีแต่ทั้งชุมอ้ายนี่สิได้นอนอยู่แถวบ้านดงนี่ได้ซะ แม่น มันใกล้แน่ ถ้ากลับเมือไปนอนอยู่เซโปนนี่ ป๊อดโธ่ มันใกล้เพิ่น พอแฮงเพิ่นสิมาฮอดพี่น้อง เพราะว่ามื้อเช้านี่ก็ขนาดออกมาตั้งแต่ 6 โมง 6 โมงปลายๆ ยังบ่ทันครับ แม่น นี่เพิ่นแห่นี่นั่นบ่ ขนาดข้อยก็มาแต่ 6 โมงก็ยังบ่ทันซ้ำ บ่ทันอีก แม่น บ่ทัน หมดเขาแห่แล้ว เออ แต่ว่าคนหลายอยู่บ่ตอนแห่นั่นน่ะ บู๊ เฮาบ่ทัน เจ้าก็บ่ทันคือกัน แม่น เพิ่นก็ไปก่อนยังบ่ทัน เออ เพิ่นไปแห่ช่วงใดนี่เนาะ อยู่แต่เช้าอยู่เลย ประมาณตี 5 ครึ่ง เกือบๆ 6 โมงนี่บ่เนาะ แม่น ประมาณเรา 6 โมงจับประมาณนั้นแหละ 6 โมงเป๊ะเลยมันวนเลยบัดนี้ แม่น โอ้ แตกต่างกันเด้พี่น้องเนาะ บ้านเฮาปัด 8 9 โมงพุ้นแหละ มื้องามยามดี หรือว่า 5 ชั่วโมงเพิ่นขึ้น 9 โมง ทางบ้านนายนะ โดย เออ ขึ้นสวยแน่นอนนึง แต่ว่าทางพี่กับเจ้า โดย นั่นแหละพี่น้องเพิ่นก็ว่าเพิ่นบ่เข้าใจนะ บางท่านเพิ่นก็ได้ เพิ่นบ่เข้าใจคือว่า มันค่อนข้างสิแตกต่างกันพี่น้องเนาะ คือ ซุมบ่าวขึ้นเฮือนเอาปูนาแล้วแต่เช้าคือกัน แม่น กะอ้ายบ่ฮู้ว่าเช้าส่ำใด แต่ว่าอ้ายมาสวย อ้ายมาสวย มากันนี่แล้ว ย้อนหลังเอานี่แล้ว โดย บ่ฮู้ว่าเพิ่นขึ้นจักโมง โดย เจ้าได้ไปอยู่บ่ บ่ บ่ได้ไปซ้ำเนาะ โดย อ๋อ อันนั้นเพิ่นก็ถือศาสนาเพิ่นคือกัน ฮู้ ฮู้กัน โดย เออ บ่ได้ตามเพิ่น พอไปฮอดแล้วก็เพิ่นก็กินกันแซวๆ อยู่หั้นนะ ทั้งเฮือนน้องปูนาเพิ่นก็ได้เนาะ โดย ม่วนน่ะนะพี่น้อง เอามานี่ก็นี่แหละจักหน่อยนี่แหละ โอ้ยเนาะ แล้วนี่ก็บ่โดนดอกซั่นนี่ มุงสังกะสงสังกะสีเรียบร้อยแล้ว ทางนี้เพิ่นก็โจ้ไว้ก่อนเนาะ เรื่องเส้นตาหรือว่าแม่นวงกบนี่ก็ได้ โจ้ไว้ก่อนนะ มุงหลังคาก่อน พอได้ซนแดดซนเงาเนาะ พอได้ซนฝนเวลาฟ้าลงฝนตก ในเพิ่นตีต้นตีทวนแล้วก็คงสิอันนั้นอยู่ดอกพี่น้อง ง่ายอยู่ แล้วเอาขึ้นไปได้ไดน่ะเนาะ ยอกขึ้นนั่นว่ายกขึ้นเลยบ่น่ะ แม่น ฮะ โอ้ บ่ อย่างน้อยมีเชือกดึงไกลเลยเนาะ แล้วบ่มื้อนี้อ้ายช่าง แล้วอยู่บ่มุงมื้อนี้ เออ เพราะว่าตอนนี้หากะบ่าย 2 โมง เออ ได้ส่ำใดเก่าส่ำนั้นเนาะ ไปสละบัดนี้ลงข้างล่างพุ้นแล้ว เนาะ นั่งไปนั่งมาก็เริ่มฮ้อนแล้วเด้บัดนี้ ทีแรกคือเย็นๆ อยู่ บัดนี้ฮ้อนแล้วบัดนี้ โอ้ย พี่น้องเอ้ย เอา ถือว่าไวเติบอยู่เนาะ จวดจัดอยู่ อึ๊บ โจกไปจูดอันไหนกะเยอะ อึ๊บ อึ๊บ โอ้ย พอได้ทั้งไอ้กะนี่เนาะ ซอยเนาะ แม่นบ่อ้าย เออ พอได้ซอยกันเนาะ พอดีทั้งไอ้ช่างเราผู้หนึ่งเพิ่นลางาน ไปขึ้นเฮือนใหม่นั่นแหละ ทั้งนั้นก็ได้ พอได้ซอยกัน เอา พี่น้องเอ้ย มายังกันน่ะ ใส่กระป๋อม ไผไปหามาเฮ้ย น้อง มื้ออื่นบ่าวอันนั้นสิเฮ็ดก้อย บ่าวยาวสิเฮ็ดก้อย ก้อยกระป๋อมนี่ แม่น บ่าวยาวสิก้อยกระป๋อม แม่น เอาลงมาเบิ่งดูเฮ้ย เออ โอ้ย ข้างกระเมียน คือมีแต่ตัวใหญ่ๆ แท้อะ ไปก้านบ่ บ่ ฮะ อ๋อ ไม้ค้องนี่ แม่น เออ เนาะ โอ้ย พี่น้องเอ้ย คักแท้ๆ อันนี้ ไม้ค้องกระป๋อม ไปหาค้องกระป๋อมว่าซั่นซะ แม่น เคยอยู่บ่เจ้า บ่เคย บ่เคยซ้ำ โดย อันนี้น้องเจ้าบ่น่ะ โดย ปล่อยมันไปซะนะเฮ้ย เอ้า เฮ็ด ฮะ ปล่อยมันไปซะนะ ดูโตนมันเด้ เขาอยากกินมื้ออื่น ไผอยากกินน่ะ บ่าวยาวว่าสิเฮ็ดก้อย บ่าวยาวสิเฮ็ดก้อย แม่น ก้อยกระป๋อมนี่น่ะ แม่น ดโธ่ ปล่อยไปซะนะ กระบะมันเด้ เนาะ เจ้าอยากกิน เจ้าให้ปล่อย โอเค ซั่นพี่น้องเอ้ย ก็มีแต่ว่าเดี๋ยวรอเบิ่งรอชมนำกันเนาะ มุงแล้วสิเป็นจั่งใด แล้วก็สิได้ดำเนินการต่อเรื่องไม้เซียนปลาและขึ้นวงกบเนาะ ทางบ่าวตูนก็ว่าสิเอาอันบานประตูมาอยู่ ก็ยังจัดสรรหาเวลายังบ่ได้อยู่ เพราะว่ามื้อนี้ก็ตื่นแต่เช้าสิแหละ ไปเฮือนน้องไซ ขึ้นมาเฮือนน้องน้ำแหน่ บัดกลับลงไปบัดนี้ก็สิค่ำแล้วบาดนี้ แม่ เนาะ โดย เอาพังเบิ่งเป็นมื้ออื่น เดี๋ยวสิเอามาไว้ให้ก่อนกลับ โดย ถ้าง่ายก็ได้ พอมาดนได้กระเป๋ามันแห้งเลย บ่มีเงินเลย ดนเติบได้บ่าวตูนขึ้นมารอบนี้พี่น้อง ถือว่าพอสมควรอยู่ ค่าห้องก็คืนหนึ่ง 150,000 150,000 สองคืนก็ 300,000 ไล่เอาพี่น้องเอ้ย ถือว่าหนักอยู่เนาะ ค่าห้องตะกี้ยังว่าคืนละแสนก็ยังว่าโอเค วันนี้ 150,000 ละบาดนี้ ขึ้นแล้ว อ่ะ ขึ้นอีกแล้วล่ะ สองคืนก็ 300,000 สี่คืนก็ 600,000 โดย แปดคืนก็ล้านปลาย 8 มื้อ ประมาณตกอยู่เกือบ 3,000 พุ้นแหละเนาะ โอเคซั่นล่ะ ไป สำบายดีพี่น้องก่อน สบายดี โดย แต่ว่าจั่งใดเดี๋ยวฟังเบิ่งมื้ออื่น โดย นะ มื้อนี้เนี่ยย่านบ่ทันแหละบ่าวตูนว่าพี่น้องเอ้ย นะ พอดีละ เดี๋ยวให้ทั้งยายอ้ายเพิ่นเนาะ ก็มุงสังกะสีถ่ารอก่อน เพราะว่าเส้นผอกเส้นผ้านี่ก็ยังขึ้นได้ฝั่งนี้หนึ่งเนาะ ยังบ่ทันได้อ้อมซับ บ่ยากดอกพี่น้องเอ้ย เดี๋ยวทางบ่าวตูนสิจัดการมาให้เนาะ โอเคพี่น้องเอ้ย ขอบคุณขอบคุณหลายๆ พ่อแม่พี่น้องที่เข้ามาเป็นกำลังแรงใจและติดตามเบิ่งคลิปโดยบ่ข้ามโฆษณาเนาะ ขอบคุณขอบคุณหลายๆ สำหรับคลิปนี้บ่าวตูนขอจบลงไว้เพียงส่ำนี้ก่อน อยู่ดีมีแฮง เจอกันคลิปหน้าพี่น้อง สำบายดีเด้อพี่น้องเด้อ ไป